พื่อนรูปบอลสุดทิ้งติดตัวอีเซอร์จันนอลจันฟังลุงจะเป็นปัญหาคล้ายจังมือยิงมือคอมมอนไกด์โอเคแล้วนี่สวิตช์ไปเยอะไงยังยืมเบียนมันพอชนอลเบียนมวยปีใบบุญปรามผมมวยยังเบียนผมมวยพอชนอลยังสวิตช์บุญคือในโจทย์เคลียร์นั่นคือเบียนผมมวยพอดในยิงเราถือเจียชนอลโอเคยังปีมวยก็ยังดอกยังดอกสไลด์ไปหาแล้วยังจับดังเบอร์ประเทศก็ยังดีละเรายังได้เอาเงินฝากประมาณเรายิงมือรูปภาษาได้ยิงตามยิงมือนะเนี่ยเคยพอดในมวยอัพมวยดอนเนี่ยมวยอัพมวยบล็อกเนี่ยยังภาษาเจียพอดชนอลไอเบียนมวยอัพมวยบล็อกมวยอัพบล็อกอัพอะไรยังได้ดังอินเทอร์เฟซนั่งคอให้มวยใหญ่ยังนี่แหละคอให้ระเบียดนี้อันนี้มวยเตี้ยเลยเนี่ยเคยมวยอัพมวยบล็อกเนี่ยมวยบล็อกมวยดอนยังเกิดอินเทอร์เฟซก็มีของพอได้อันนี้ตามมือฟีสคอแล้วนะเดี๋ยวเรายังมือเพียงกี่ยังกี่ท่าทีมุ้ยคือยังมือเลือกฟีสคอเลยเยอะแล้วเลือกสวิตช์พอดยังได้ทำมือเลือกฟีสคอแต่ยังไอ้มือโรบันหาเคยอ่อนยังยังมือไม่เคยยันหมาแต่ยังสองสายเคยยังปีน้อยยังไงอันนี้เคยเลือกอัพมุ้ยมุ้ยที่เป็นล็อกยังได้ท่าอ่ะพอนี่มันอาจจะมันเดินคลายจีพอดชะนอนมุ้ยนี้มุ้ยที่อันนี้อันนี้อัพอ่ะมวยนี่ติดดอนจังเลยท่าอินเทอร์เฟซอะไรนี่ก็เต็มพลายจะพอชนอลได้เฮ้แล้วต่อกีตาร์กินเงินสวิตแล้วน้องโกนน้องเราพัดไปยื่นกีตาร์กินเงินบูนสวิตอาร์เวอร์รีซันลี่คอนฟิกเกอร์บายจูเนียร์ฟินิเซียนจังกีตาร์มีนสวิตบูนนั่นคือคอนฟิกเกอร์โดยฟินิเซียนก็เติมเรียนไม่ท้องนะก็เติมเรียนฟื้นสวิตเดย์ไอทายยูเซอร์are complaining that the network running slow like ចឹងមានថា network នឹងគឺ slow អញ្ចឹងឲ្យយើងទៅមើលតែកំហុសអីគេអញ្ចឹងទូទីរបស់យើងគឺលុបចូលក្នុង switch slow ដើម្បីមើលតែកំហុសអីគេ log add access port អញ្ចឹងថាទី1គឺមើលលើ switch physical port នឹងតើ port វាមួយណាបើថាជា user channel បើភាវាមាន up មួយមាន down អត់បើថាវាជា channel គឺ up ក៏ down down ទាំងពីរមកថា block block ទាំងពីរបើ up up ទាំងពីរមិនអាច block មួយបើមួយទេគេទៅទៀតគេថា they are they will not mix with one pot green and one pot orange គេមានថាបើសិនជាពីស្គាល់មើលទៅឃើញអាប់ទាំងពីរដល់ពីរអីតែបើឃើញមានមួយ green មួយ orange ចឹងមានបញ្ហា orange នឹងមានតែមិនប្លុកដោយ spend green ហ្នឹងគឺក្រូចគេឡើងមកទៀតថា set set the pot to the trunk mode ចឹងថា set pot ទាំងអស់ខ្លះជា trunk modeverify that the physical port in the topology set to trunk correct in the topology in correct any are in the access mode ចឹងតែថាមើលអផណាសេះដាក់វាទៅ trunk correct user channel port are not physically trunk okay ចឹងគោលនាំរបស់យើងគឺគេឲ្យយើងប្រើប្រាស់protocol មួយឈ្មោះថា LACP LACP ចឹងគឺយើងប្រើប្រាស់ protocol ហ្នឹងទៅហើយយើងប្រើ mode វាគឺactive របស់ទៅអូខេឥឡូវតោះខ្ញុំចូលទៅមើលមើលលើ switch នេះមុនមានបញ្ហាអត់ពេលឥឡូវមើលលើ switch នេះមើល switch លេខ1 so interface trunk port man the trunkp o លេខ3និង p o លេខ5អញ្ចឹង p o លេខ2មានអស់ p o លេខ1មានអត់អត់មានអញ្ចឹងអាចមានបញ្ហាឥឡូវសូ user channel សម្រាប់យើងមាន user channel សម្រាប់គឺយើងមាន3 channel លេខ1លេខ3លេខ5អញ្ចឹងក៏តែយើងមើលលេខ1គេដាក់ថា p o លេខ1គឺ sd sd មានតែម៉េច sd មានតែម៉េច sd មានន័យថាport របស់យើងគឺជា layer 2ប៉ុន្តែ d នេះគឺ dot អញ្ចឹង user channel នឹង dot អញ្ចឹងអត់ទៅដើរទេឃើញកន្លែងនេះដាក់សោះ i សោះ i ឯងគឺអីគេ
stand alone ជាប្រែថាអត់ទាន់បាត់ដល់ចូលគ្នាទេឃើញឥឡូវយើងទៅមើលលើ switch 3នេះតើមូលហេតុអីបានកំហុសលើ switch នេះឥឡូវយើងសូររ៉ាននឹងលើ switch នេះសិនសូរមើលផលនេះបានលេខ G សូរលើ1ហើយសូរលើ2គេដាក់ថា interface ក្រុម1គឺ mode active អូខេ active ហើយត្រាំងទៀតណាយើងអត់មានកំហុសលើ switch នេះមានកំហុសហ៎ពីពេលក៏ត្រូវអត់ធ្វើជា user channel ជាលក្ខណៈ LACP ត្រូវទេមែនទេគេឥឡូវទៅមើលលើ switch ទី3នេះត្រូវអត់ show running មើល switch ទី3ដាក់ទៅម៉េច channel group លេខ1 mode disable កំហុសអីគេអព្រោតកលតាខាងនេះគេឲ្យប្រើ LACP ខាងនេះប្រើ PHP ឥឡូវគោលនាំមកយើងក្នុង lab នេះគេឲ្យប្រើ protocol គេនេះ LACP អញ្ចឹងមើលថា switch ណាដែលប្រើ protocol ខុសគឺកែវាទាំងអស់អញ្ចឹង switch នេះគឺយើងសូទៅគឺខុសទាំងអស់មែនណា6ក៏ខុស4ក៏ខុសមែនណាតែត្រង់គេត្រូវឲ្យខុសតែ mode ទេអញ្ចឹងគេត្រូវកែទាំងអស់អូខេឥឡូវទីមួយខ្ញុំកែអាមួយនេះដែរសិន G 01 02វាចំណល់ interface តែ G01 ដល់លេខ2អញ្ចឹង no channel group លេខ1អូខេអញ្ចឹងលុប group លេខ1ចោលឥឡូវគេដាក់ channel group group លេខ1 mode អីគេ mode active អូខេហើយឃើញវាដនវាអត់អាប់ទេអញ្ចឹងគេសាត់ដនវាសិនណាហើយនោះសាត់ដនវាឡើងវិញចាំមកទូទៅវាអាប់ហើយចូលរ៉ានទៀតគេឥឡូវយើងកែបាន2 interface ហើយនេះ G01 និង0ឬ2ក៏ប៉ុន្តែនេះ interface នេះក៏ខុសដែរនេះអាលេខ6ក៏ខុសលេខ4ក៏ខុសដែរអញ្ចឹងគឺយើងកែអា2ខាងលើនេះផងអូខេអញ្ចឹងកែ interface អឺហ្វា0ឬ21ដល់22គឺក្របលេខ6ប៉ុន្តែយើងដាក់ active វិញដាក់ disable ហើយប្រូក្នុង level របស់យើងគេឲ្យប្រើប្រាស់ LACP ឥឡូវខ្ញុំចូលមួយទៀតមក interface tag password លើ21ទៅ22 no channel group ក្របលេខបានអត់ណាលេខ4ឯងគេក្របលេខ4លេខ4លេខ6អញ្ចឹងយើងដាក់សាថ្មីវិញគឺ channel group លេខ6 mode passive or active ឡង passive អញ្ចឹង mode active ឥឡូវកែមួយអញ្ចឹងសល់ថា23 24ដល់23 9គឺក្របលេខ4អញ្ចឹងដាក់វាទៅជា active ដែរកុំប្រើ disable passive ក៏បានដែរតែក្នុងម្ខាងទៀតដឹងទីប្រើគឺអញ្ចឹងយើងក្នុង lab យើងគឺឲ្យប្រើ active ទាំងអស់ទៅដែលណូ channel វិញទៅដាក់វិញដល់ទៀតបើសិនវាអត់អាប់សាត់ដនហើយណូសាត់ដនតែវិញរ៉េងហ្វា0លើ23ទៅ24នេះអញ្ចឹងណូ channel គ្រប់លេខណានមិញលេខ4ហើយទៅទៀតដាក់វិញមក channel គ្រប់លេខ4 mode active ចូល interface trunk បានតែមួយនេះបានលេខ1អាផ្សេងទៀតអត់ទៅ trunk ទេអញ្ចឹងគេថាមកខាងទៀតនេះអាចពេចទៅខអីនេះខាងនេះខាងនេះអូខេឥឡូវយើងអានេះយើងធ្វើហើយឯងមុនហើយឯងឥឡូវទៅមើលលើ switch នេះម្ដងមើលតែ2វាខ្លាយជា channel ជាមួយគ្នាហើយ interface ទាំងអស់ជា channel ជា trunk សូតែ2នឹងទៅបានឯងអូខេឥឡូវសូ interface trunkមាន12មានលេខ2លេខ3អញ្ចឹងបាត់លេខបានខ្លះនេះបាត់លេខ6លេខ2ហើយនិងលេខ3អញ្ចឹងបាត់លេខ6អូខេអញ្ចឹងមើលលេខ6 so user channel summary លេខ6គឺអត់ទាន់អាប់ឯង channel វាឯងណាឃើញ LACP ដែរក៏តែវាដាក់អក្សរ I អញ្ចឹងកំហុសអីគេឥឡូវទៅចូល running មើល interface ហ្វា0លើ21ទៅ22ចូល runningហ្វា0លើ21អូខេឥឡូវប្រាប់មើលឃើញលៀមមក switch ទាំងអស់នេះដាក់ mode ឯគេអស
ใส่ทั้งห้องไปเลยเดี๋ยวเราแกไปทั้งห้องหมดยังยังโจลอินเทอร์เฟซทั้งห้องหนึ่งมองเต็มเดี๋ยวนอตอินเทอร์เฟซพีโอเลขปีรีคอร์ดโหมดทรานอินซิปอินเทอร์เฟซพีโอเลขไบรีคอร์ดโหมดทรานอินซิปอินเทอร์เฟซพีโอเลขมาเลขของบุ้ยรีคอร์ดโหมดทรานยังโซอินเทอร์เฟซโซรันดิ้งดองติดแต่ใจอ่อนยังมันอยากแก้ลือฟิสิคอลอินเทอร์เฟซแก้ลือชั้นออลพร้อมเด็กกินโดเอ้ยกินโดโตมติงอ่ะทำไมอัดมาเด้กรอบเล็กมุ้ยคือบานอัดรับครอสฟิตมุ้ยคือมาใส่พอเล็กมุ้ยคือตรอกในจังหน้าเจ้ามาท้าจังในจะสวิตเซ่คือประพอดเซนคือวิประกรบเซนปันแตกน้องมากรบอันมันพอดอันใบพอดเช่นอันนี้คือบาร์เครดิตใบพอดนามากรบเตอร์นี่มากรบหอนี่มากรบนายประกรบต่างมือนะโอเคแล้วยังแกอันนี้เตอร์จีอันนี้เอาให้จีตรังเอาให้แล้วโซมเราติด so interface trang คือบัตรมวยเดียดมาเลยกับมวย interface trang โอเคแล้วนี่interface เนี่ยตัดได้นะเรามือลองเดียดจะนี่คอยกี่แล้วก็ใช่ไหมโซรันนี่มาเลยกับมวยมุ้ยปีจังตราจะจังค่อยทีแล้วโซอิเซอร์ชนอสามรีในอัพหนึ่งโซอิเซอร์ชนอสามรีแล้วโซอายเดะจะเราจะมือเลือกฟิล์มดองเทียนตราอ่ะโซรันนี่มุ้ยเนี่ยเนี่ยตราจะเดี๋ยวเราสัตว์ดอนให้เราสัตว์ดอนหลังไปจังโจอินเทอร์เฟซนึกสัตว์ดอนให้เราสัตว์ดอนเดี๋ยวจังไปเจอเธอเป็นน้าอินเทอร์เฟซเราจำโซ่จังเป็นสัตว์ดอนโซ่อินเทอร์เฟซฟ้าโซ่เรื่องไทยบุยครับไทยปีครับเดี๋ยวเราโจอินเทอร์เฟซแรงนึกสัตว์ดอนให้เราสัตว์ดอนหลังไปอินเทอร์เฟซแรงฟ้าโซ่เรื่องไทยบุยเดี๋ยวไทยปีสัตว์ดอนสัตว์ดอนนอนอับบัดยังมาถ้าอัดได้คือยึดโจลอินเทอร์เฟซฟิสคอลไปให้สัตว์ดอนให้นอนสัตว์ดอนลังเวงเด็กคืออับไปไง so is a not summary คืออับไปไงยังโปรโตคอลนั่นคืออับไปโอเคแล้วนักนอนสวิตช์นี่คือตรังเอาให้แล้ว so interface ตรังคือตรังเอาอัด so interface ตรังโอเคจังตรังใบยัย is a channel มาดิอีเซอร์จะน็อตกับไบได้จะเอาให้เนี่ยเกี่ยวกับพีพีเอาให้เกี่ยวกับมือสวิงยิ่งดองสวิงยิ่งพอยเก้สวิงยิ่งมือไม่พอทีมุ้ยคือโซอินเฟตรังตรังคือมีแต่ปีบัดมุ้ยบัดเล็กมันอันนี้มีเล็กปีเล็กบุ้นบัดเล็กแปรมยังเล็กแปรมพอยเก้แล้วโซอีเซอร์จะน็อตสั้นอาบอสเล็กแปรมนะโซอีเซอร์จะน็อตซัมมารีซัมมารีเนาะมีดักมดออนไหมเนี่ยให้เมมเบอร์คอเทียนเมมมดออนเลยสังตัวเมมเบอร์ดักคอแล้วพอดมาหนึ่งยุงกูดักเมมเบอร์สำหรับอีเซอร์ชันนอลเล็กแปมพอดเล็กเพย์บุ้ยไปปีไหมเนี่ยกอมแต่บางยุ่งแล้วยิงมือในกล้องเนี่ยพอดเพย์บุ้ยไปปีคือจะเมมเบอร์บออีเซอร์ชันนอลเล็กแปมเล็กบุ้นยิงกับพอดเนี่ยยังโดนเนี่ยโดนที่จอดักบอลนี่เวงอันนี้แปมเวงเดี๋ยวเราสั่งยังไปดาลิบูนต่างอ้อไงนะยังปีนี้คือเตาเจลิกแปมอันนี้อันลิบูนบอกเกย์ยังไปตามทัพโพลจีเต้ไปใบลิบูนคือลิบูนไปบูนอีกปีคือแปมเดี๋ยวเรายังโจนลงไปทางไหนไปเจอน็อตอินเทอร์เฟซแรงบาสโตนหรือว่าไปมุ
mũi cho mình thấy phí nó cho nó drop lệch buồn chúng ta cho nó drop nó lệch bám mod active thấy số interface trang trang mình viên tập đi tiết số user cho nó summary thì áp vào hai lao đang đi ở đây mua đặt tay cái một trang ở tới mấy ở tận trang về trang lại dừng tàu bị hết sạt đòn sạt đòn mình à tôi mới một hàng thiết sắt không sao đấy vừa thằng đấy cứ tới gọn bị trời tới mấy nhỉ là mới dần này số đam mình viết con pi nó tôi dịch trang này này thầy mui thầy pi trang này tới nè thầy mui thầy pi trang hoàn tới thì là dừng chỗ về sạt đón nó sạt đón chỗ số đam mình trang trang thì là nhầm tắt cho sạch đòn hay nó sạch đòn là mình nhìn thấy rẽ và xôn lên một phây mũi cho một phây bì sạch đòn nó sạch đòn interface mình phải cơ thêm nó interface thì ô lệch bám thì thoát mốt trang số interface trang trong bắt lệch bắt lệch buồn buồn bắt là sao việc block ấy buồn sao ai nhỉ chơi cho nó summary ok là buồn sao ai cứ chơi là không interface rank interface member viết sạch đón hay nó sạch đón rồi chứ interface rank ba số lên mà thấy vậy cho mình buồn sạch đón nó sạch đón số interface nó phải này bỏ hết là tầm mưa lên luôn viết bên lưng rồi thì là dừng mưa lên qua dừng mấy chữ số on này ở hai nhỉ thì là phụ như chậm đang thư đó cứ lên xuyên mùi mùi nước mưa cũng hòa viết thì mùi cứ oi interface viết tôi chỉ tráng và thì mùi cứ mưa interface viết easy cho nó dần easy cho nó bị áp hơi bạn make sure interface tăng on nó chỉ tráng chậm đang nghe oi dừng dừng na để thư đã đã tâu đã tiết bàn này bàn này lại bật landing một chỗ sẵn không có chỗ nào thì ok let's go chẳng hình thả đọc trong scenario này cứ kì miền router phí sắp rạp communication rồi viên kia đằng kia chẳng dưỡng kì nhận responsible from picker sub interface đồng bây oi communication rồi viên switch công tên là trong switch hay dưỡng là picker VLAN hay là trang ok insert channel hay là spanning tree tiết hay all device is pre-configured internet device configured high and that dương để tôi còn bị cớ cứ rao tơ lệnh mũi lệnh phí hay nâng switch lệnh mũi lệnh phí được bấy lệnh buồn ok chắc cái thằng packet tracer đang nói là lao thua sáng the point value less than 1 chắc cứ packet tracer cái đã tụ ối mà rồi 20 point mà không rồi 20 point nâng cứ rao ban tụ mà rồi chắc cứ ở ban group nhầm luôn đi group ok ở lâu tin mũi rồi cuối cứ intervalent routing chắc intervalent routing thì thằng ôi còn bị cớ rao tơ lệnh mũi rao tơ lệnh phí chia sắp interface sắp intervalent routing hay còn bị cớ បំបី 102.1q គឺសម្រាប់ appropriate VLAN ទៅមកទៀតគឺថាចំណាំ VLAN 99 នោះគឺជា native VLAN អញ្ចឹងបើយើង calculation គឺនៅកន្ទុយវាក្រោយគឺដាក់ native ទៅមកទៀត configure IP address ទៅលើតារាង keyboard ឥឡូវមើលតារាង អញ្ចឹងថា router លេខ 1 មាន interface G00 សម្រាប់ connect មក មក នេះ មែន ទេ ឥឡូវមើលឃើញ ឥឡូវចូលមើលសិន អូខេ អញ្ចឹង interface chi số là số này cái này một này ô chờ mà lâu mưa này chi số là muối ở chi số là số chứ interface này cứ dùng cái đầu cái cơ chế sao interface mà đấy miền sao interface chi số là số chơi muối sản phẩm bilan lên bán mưa rồi tráng này chi số là số chơi muối sản phẩm bilan lên bán cao buồn chẳng cao buồn thì làm mấy thằng native bilan chẳng đặt cái calculation dot native form rồi hay bilan chi số là số chơi top này cứ sản phẩm bilan lên top chi số là số chơi phải sản phẩm bilan đẹp phải hay ip viết cứ cao 4 trên mũi cao ở đọc trên mũi phê trên mũi thì là những bài được mà nó vào interface này
chẳng interface G zone the zone chẳng chuyên chỗ interface G zone the zone nó sẵn đón sẵn bài interface chẳng phụ kiểu chẳng nó sẵn đón nó để chẳng phụ kiểu rồi chẳng tiếp chập đang thư sắp interface ok exit interface G zone the zone chơi bán chụp mùi chẳng kỳ thả ôi chẳng cần phải cơ sắp interface sẵn G zone the zone chơi mùi mánh cư encapsulation sắp ra bì lên lấy cao buồn hay native bì lên tiền ok là đã IP mốt rồi cả phí trên rồi hồng bấy chơi bán chơi cao buồn chơi mùi đi gặp ráp đi gặp ráp đi gặp ráp trên son để nó sẵn đỏ chờ một tí nhưng cho interface chi son là son chơi đọc tập ra bình lên lịch đọc ok chân encapsulation đọc đọc đẹp tới ai biết thế rồi cao phí trên rồi chân ai biết thế rồi cao phí trên rồi hồng bấy chơi đọc chơi mùi ok chân mười tám anh ấy IP đã tam tài năng tiền bên đây tê hai mươi tiếp cứ interface chi son là son chơi gặp thầy tập ra bình lên đấy mập hay ok check ai tiền đấy rồi cà phê trên rồi không bói chơi mập hay chơi mùi đi làm ráp đi làm ráp đi làm ráp đi sổ ok chắc như số IP phải free mode mà bây IP nhưng đạm mấy thế như này anh đi rạp lên cao bú anh đi lên lịch top anh đi lên lịch mập hay chẳng hai mùi là router mùi chẳng gọi thư router mùi tiết này ok chẳng thư ra tờ lệnh mũi lệnh pi chẳng thư lệnh mũi hai chẳng nó lệnh pi ok lệnh pi cứ đôi khi chẳng là tha IP của tôi có nói cứ lệnh pi ok chẳng chẳng quay mà bảo thì nó chẳng bị đi kê tế tích cơ thêm nó interface chi xôn lưu xôn nó sạch đỏ ok tưởng tích định chanh với interface chi xôn lưu xôn chẳng mũi bảo lên cao buồn chẳng đi cắt lệnh sẵn đó cao buồn là sao vì chỉ nên thư lên chẳng tạo nên thư rồi phò ok chẳng ai biết lẽ rồi cao phí trên rồi không bói chạy cao bốn chạy mùi nó chạy phí làm hòn đi làm ra đi làm ra đi làm ra chạy sổn tiếp chẳng yên được phép chi sổn lưu sổn chơi đọc đỏ cảm lấy sẵn ra bị lên đọc đọc mó thấy ai thì ở đây cứ đọc chạy phí đọc chạy phí ok chẳng nó sẵn đoàn thì tới tiếp hay cho yên được phép chi sổn lưu sổn chơi mà phê nó ra bị lên phê chẳng yên cảm lấy sẵn đoàn là phê tờ ai thì ở đây mà phê chạy phí chúng ta IP lưu sao interface 2 ấy anh cái hạng interviewland đào thiên này ok chúng interviewland đào thiên như thứ hai ấy tiểu tiết gọi chơi tiền kỳ thá configure OSPS để mình process ID lệnh mũi hay advertise all the sub network interface disable OSPS on sub interface chúng ta roll IP chúng ta lưu sao interface mấy cái advertise viết comment tế disable update cho chẳng disable data passive interface ok lại thu ra từ lịch môn chẳng cần trigger thêm đó nhằm mời sang OSPF thì trigger ấy phải OSPF thì miễn đấy in IP từ lưu ban interface thì trigger hai thì ở những add type từ lưu sub interface để tên add type chẳng những những phần mình add type nó ra tới OSPF lịch mùi chẳng network những miễn ban interface mình lại trong đơn thì những click những đặt lưu su IP ra register tới nè tạm interface dừng máy cứ miết bay nè chẳng như tôi add bay network nè chẳng network rồi cao phí chạy rồi hồng bay chạy top chạy zone chẳng bao khăn mà viết cứ zone zone chạy tia pram việc tôi từ nâng tạm nền mà ok chẳng mùi tiết cứ mập hơi chẳng mấy kì come on nào nào vào đây ok mùi tiết mập hơi mùi tiết mán cao một buôn này đấy bài mình mua cái cao một buôn ok em tiếp tục đặt passive interface chi son lơ son chơi mùi đặt lên cao một buôn tiêu một tiết cứ chơi top tiêu một tiết cứ chơi mán mập hay bài sao interface này kể số IP USS USS Niber kể cho mình Niber mũi ok là lấy chỗ tầm đoạn này đó nè router nè cứ được nè chăng chúng ta phải cần là nhóm sẵn số IP ra để kết việc đó là bây đừng là ta sắp đến phê viên mà số IP ra làm bà đấy ra để kết ok nè nhưng dương sắp đến phê viên bay được nè chứng L2 là bay network đi tới ok chứng còn phải cần thêm đó là tới OSS lịch mùi chứng network phim rồi cao phí trên rồi không bởi chơi top chơi mùi số thì số thì số thì phí hạ phạm
chia sẻ rộ thì chân mùi tiết cứ mập hay vậy nhưng đã đọc hay chân là sao mập hay thế mày đấy hay là cao một mùi tiết còn tới chúng ta có support update lưu interface nâng để thầy dừng cho network viết là thái còn tới còn coi xem được siêu update lưu interface nâng chân thì ta đã phát siêu lưu interface bay nâng rồi chụp mũi hay nâng chụp top hay nâng chụp mập hay ไปนั่งคือเราพิสบอลไปจอดยังโซไอพีได้หัวเอสพีเอสอันนี้ได้แต่ทราบข้างในมีราบข้างในมีราบได้เคยจังโอเอสเอสให้มือเตียนปะโอเอสพีเอสได้ทราบที่โดยเนี่ยโดยที่ไม่ปิดเลยเลยนี่เคยแล้วมือเตียนคือยืมคือถ้า all the switch create VLANดับมาเพย์ให้กำบุญจังสวีถึงออฟเกรดวีแลนด์ใบดับมาเพย์กำบุญจังยอมจิลโจไปเลยสวีมุ้ยมุ้ยนะดันรถเพย์ซะไปเกิดเทมหนอทีวีแลนด์เล็กดับวีแลนด์เล็กมาเพย์วีแลนด์เล็กกำบุญจังยอมกบเปียนึงคาโจกบสวีหนอจังยังกินได้ยังยังจังสวิตช์มุ้ยโจทย์อินบอลก็พาหนึ่งโจนะมาเลยจังสวิตช์ปีโจทย์ดันน้องมีม้อพากระดิ่งไปยังโจแต่พาโยพาโยจังสวิตช์ไปไปไปกับมันไอชาได้พาโยว่าเก่งโน้ตแพดยังไม่เจอโปรวีแลนด์มีแต่ชิมูฟองไงนะยังบานใบวีแลนใบวีแลนอะไรเดี๋ยวมาทีสวีเล็กบุ๊ดด้วยคืนจ้ะฮ่ายังคือโน้ตเพนไปจ้ะวีแลนติดต่อมาเพย์นะจะมายังจองใบมุ้ยมุ้ยกับบานเลยแต่ถ้ายังปีหรือเรียกแพ็กไว้จังคือไม่จริงเลยโอเคแล้วการวีแลนฮายยังเดี๋ยวมาทีก็มาสร้างวีแลนตัวพอร์ตยังกิจการ all switch สวีเล็กมุ้ยแล้ว static access port คือสวีเล็กมุ้ยสวีเล็กปียังทุ่ยด้วยคืนจังอินเตอร์เฟรนซ์ฟาโซนเลือกกลุ่มบุ้นตัดดอลมาบุ้นดอมบุ้นคือสวิตพอร์ตเล่นดอกเฮ้ยยังเธอเด็กนี่จังอินเตอร์เฟรนซ์ฟาโซนเลือกมาบุ้นตัดดอลบุ้นสวิตพอร์ตโหมดอาเซสวิตพอร์ตอาเซสวีแลนด์เล็กดอกเดี๋ยวมาทีคือพอเล็กมาทียังกงเรียนจิวตามย้อมโอเคแล้วนี่อันนี้เดียปีเล็กท็อปดอลเล็กดอมบูนไปเนี่ยเชียงวิเลนเลียเพย์อันนี้มวยทีอันนี้คือวีมาเพย์เดี๋ยวไปบูนส่วนตัวนึกจังกันนะไปบูนเป็นบุ้นคือสวิตช์พอร์ตหมดทรังจะเป็นดีแลนี่จังดัดทรังจังย้อมก็ปีพาตีจังหยิบโจลับน้องสวิตช์หนึ่งเต้นาเคไวโลกจะได้ยังไงรับจังบานมวยจังหยิบโจมาหนึ่งดอกเดียดโอเคจังไฮเลยสวิตปีแล้วนะสวิตกรองมือเทียดสวิตกรองทำไหมโดยคือจังสวิตใบเล็กบุ้นคือพอนเล็กมวยบุ้นวีแลนด์เล็กดับดับอันนี้ดับมาเพย์ดองจังคอมเพนเต็กอันนี้เป็นเพย์มวยตัดดอลเพย์บุ้นวันนี้ฝากปีหนึ่งเทียดฝากปีหนึ่งเทียดเหมือนดับปีในปีเดียวสักอินเตอร์เฟสแรงจีโซนเลยมวยตัดดอลเล็กปีสปอร์ตโหมดตรังโอเคแล้วยังพาลองเทียดหรือสวิตปีนึงเดี๋ยวในสวิตปีเติมน้อขาดโจมน้อจังเนื้อสวิตสวิตชนะมวยเทียดคอนเฟอเรชั่นเป็นเต้นไปจึงเป็นไฟมวยมวยได้ยังรีพีให้ยังพาดอีกเนี่ยจัง
ยังพาโยมองสำคัญดังแต่ออยคือดังท่าตาคือออยยังคือไอโอเคแล้วไฮเลสวิกปีอย่างเลือดสวิกกรอมดองสวิกกรอมคือเมียนพอได้คลาสเบอร์แมทยังกิท่าสวิกกรอมคือแล้วยังคบเปลี่ยนนี้ดั่งบกกรอมไปทีแกเลยนี่มองอ่ะยังพอปีมวยดอมบุญคือดอมแล้วคือปีดอมจะดอมแบบไทยแบบดองแบบไทยคือปีแรกเลยแบบไทยดอกปีพอแบบไทยมวยดอกไทยบุญคือไปบุญคือตรังใครจะบุญหนึ่งบุญปีคือตรังตีโอเคจังบ้าโอเคอันนี้ไปบุญนะโอเคจังกระอ๋อหายจังตรังปีโอเคพักโย่ตัว easy easy จังเปลยังบานมวยเทียดยังเลือนอีกดองแต่สำคัญยังพาโจยังเดินแต่พี่อ้อยเธอไอ้พ้องอ่ะแต่เธอไอ้ยังรีบเพียบเกิดยังโซอินเตอร์เฟสตรังเป็นตรังพอยึดดามไปเนี่ยคือน่าตรังไงโอเคแล้วหายเลยสปิกแอสเซสพอร์ตไอ้หนึ่งคือพอร์ตหายยัยเดิมมาทิศโอ้จบปะดอยกีธาตรังคือมีเนทีวีแลนด์กำบูนมาเยอะแต่ด่านเนทีวีแลนด์กำบูนเขาเนี่ยจังมาดองทีอะไรอะไรยังด่าอันนี้รีพอร์ตฟรังเนทิวเนทิววีแลนด์กำบูนอันนี้นี่ได้รีพอร์ตฟรังเนทิววีแลนด์กำบูนจังเลยสวิตกรอมฟีจะแล้วด่านอีสันมอฮาโจลรับยังบานมวยยัยมวยเทียดแดนกาวบูนเทียดนี่เป็นเทมนอลรับเกณฑ์จังเลยเรื่องนี้อันนี้คือแกนที่จะเลือกคือจึงพอปีมันเต้พอปีแบบไทยเต้ไปเนี่ยจังแกแบบนั่งมอบานเนี่ยแกเวียนเติมมาพอดับเพย์วิ่งเต้ให้ด่าวิ่งเด็กเนียเต้ฮาโจเทียนโอเคเติมมาเทียนเดือนนี้มาเทียนมั้งเติมน้องอะไรเนี่ยฮาโจมั้งจังโซอินเทอร์เฟซร่างคือเนทีกามบุญเต้โอเคกามบุญง้อเนี่ยเห็นไหมเนทีกามบุญง้อจังย้อมออดไปบาที่ย้อมก็ปีเพื่อนไปเรียนตั้งมวยก็ปีพาก็ปีพาเลยสวิตเตอร์โอเคมวยเทียดถ้าไอ้ทุกอันนึงหายเนี่ยมันก็ยังถือไม่กับมันแน่จับดังทุกพอร์ชันนอลมาดองก่อนไปเกอร์ออลเดอะพอร์ตก่อนไปเกอร์พอร์ชันนอลต่างอ้อคือจีเอลเอซีพียังซิสโก้กับไอ้ยังรีกับมันอยู่กับเอลเอซีพีได้นะเรียนยังเอลเอซีพีโฮดเดี๋ยวที่อีเซอร์ชันนอลคือก่อนไปเกอร์ซาร์กิลีเนทีวีแลนด์เล็กก้าวบูดจังไม่ได้ก้าวบูดในนั้นจังอะไรมันลองดีเลยเทปบอลโอเคยังได้สวิตเล็กมุ้ยพอเล็กมุ้ยพอเล็กจีเล็กมุ้ยจีเล็กปีจีกรอบเล็กมุ้ยได้อัคทีฟเตอร์โปรยิงไปเอลิซิตี้ยังยังเป็นบทอัคทีฟนะทีแล้วยังบัดอันนี้บัดปีเพียร์ได้อันนี้โจ้ต่อไปมั้งยังยังนายไปไปติดเตะน้องสวิตเล็กมุ้ยยังยังเบอร์ตามแต่ร่างมายังไวเลยสวิตเล็กมุ้ยเป็นมันคลาสเดี๋ยวเราด่ามองอีกสิบอินเฟรแรงจีมุ้ยหรือปีตลอดปีชานอลกรอบเล็กมุ้ยมดแอคทีฟโอเคเดี๋ยวเที่ยวฟิลิปมุ้ยเมียนมาเที่ยวฟิลิปมุ้ยเนี่ยอินเทอร์เฟสตอนนี้เนี่ยมาเพย์ใบเพย์บุ้นคือกรอบเล็กใบโอเคจังด่าเที่ยวมองจังฟิลิปมุ้ยมุ้ยใบหายนะมาโจมนอนเที่ยวซิตอินเฟรนฟาโซเลือกไปไปไปบวนชานอลกรอบเล็กไปมอดอักทิวเดียโอเคยังมวยเดียคือพอลิมันเดียเล็กมวยเดียเนี่ยพอลิไปมวยไปปีคือเต้าเจี๊ยกรอบเล็กปรามโอเคจังอินเฟรนฟ
ปลาโซนหรือไปมุ้ยหรือไปปีสิฮะไม่บาดเนี่ยบาดแรงบาดแรงโดเวอร์โอเคคอร์ดชนอกรบเด็กปรามโหมดอักทิวเทียนโอเคจังหวะแล้วบาดมุ้ยจังหวะสวิงนาเทียนสวิงลิปปี้มาด้อเราโจสวิงลิปปี้เนี่ยจีมุ้ยหรือจีมุ้ยดอลปี้คือกรบลิปปี้โอเคเราโจสวิงลิปปี้ซะจังสวีเล็กปีเวตามรูปแบบนี้คือมวยเลือกปีชนะเล็กปีไปเกิดจำนวนอินเทอร์เฟรนซ์ที่มวยเลือกปีจะได้เล็กปีชนะกรอบมากรอบเล็กปีมอดอักทิวเทียนโอเคจังเมื่อสวีเล็กปีเทียนเป็นกรอบมาเทียนสวีเล็กปีเนี่ยนะเด็กมาเพย์ใบเพย์บุ้นคือกรอบเล็กใบโอเคจังซิดอินเทอร์เฟรนซ์ที่โซอาฟัสบาโซนเลือกไปใบเตอร์ไปบุ้นชนอลกรอบเล็กใบมดอักทิวเทียนโอเคแล้วพอจะมีสมาร์ทไปหน่อยโอเคพอมีใบสันเต้เตอร์มาเทียนกีท้าสุ่ยเล็กปีแดงคือมาไปมวยไปปีคือชนอลเลยผมมวยโอเคยังโจเทียนซิปเป็นไปแรงบาโซนเลือกไปใบไปบุ้นเลยไปบุ้ยปีชนอลกรอบเล็กมันเล็กมวยมดอักทิวเทียนโอเคโจเอ็นเป็นกลางแล้วเป็นบ้านบ้านนกของมวยบ้านนี่เราโจลับน้องตั้งดาวเวจีสวิตช์พอดเนทิวและเลกามบูนหัวแล้วทุกสันเพื่อนในออสันมวยเทียนสวิตช์เล็กมันสวิตช์เด็กใบสวิตช์เด็กใบคือมีนพอดจีโซนหรือมวยดาวจีโซนหนึ่งปีคือชนะครบเล็กมวยเดี๋ยวเราโจทย์สิบใบกันมั้งสิบใบยังคอยเรียนมิสไมค์จำเต้อินเทอร์เฟรนซ์จีโซนหนึ่งมวยดาวเล็กปีชนะครบเล็กมันไหมเล็กมวยเดี๋ยวเลือกสิบใบเนี่ยชนะครบเล็กมวยเล็กมวยมอสอักทิวโอเคมิสไมค์จันจ่อมวยเทียนสวิตช์ใบคืออินเทอร์เฟซฟาสต์โซนเลือกไปใบไปบุ้นคือชนะกรอบเล็กบุ้นนะเนี่ยอะไรจังกรอยกี้คือชนะกรอบเล็กผมมวยโอเคซิดอินเทอร์เฟซแรงฟาสต์โซนเลือกไปใบเตอร์ไปบุ้นชนะกรอบอาทิตย์อ่ะโหมดอัคทีฟจังยังได้เรียกปรับอัคทีฟพาสซีฟแล้วได้อัคทีฟออเตอร์ของมันพอโอเคไปเทียบอินเทอร์เฟรนซ์ฟาโซนเลือกไพ่มุ้ยเดิมไพ่ปีอันนี้มันไหมครับชนะครบเลยกับมุ้ยโอเคครบเลยกับมุ้ยโหมดอัคทีฟโอเคแล้วเวียมิสมาชชันเฟย์อย่างเราทุกสันต์สองมุ้ยเทียบสวิงมุ้ยเทียบหายใหญ่ภาษาเวียจีริโฟลคือเวียตรังคือในทีวีเล็กมวยเดี๋ยวเราสวีเล็กบุ้นดองสวีเล็กบุ้นเป็นมันสวีเล็กบุ้นนั่นเนี่ยจีโซนหรือมวยคือครบเล็กปีเดี๋ยวเราเจ้าสันนะสวีเล็กบุ้นซิปเป็นแรงจีโซนหรือมวยเราเล็กปีคือมันไหมครบเล็กมันครบเล็กปีจังชนอครบเล็กปีหมดอักทิวโอเคจังสอบปีชนอเตียนจังได้ยัยจังฟิลิปบูนได้นะฟิลิปบูนเตียนโอเคเนี่ยไปใบบูนคือชนอลิปบูนโอเคอินเดอร์เฟสแรงฟาโซเนื้อไปใบเดิมไปบูนชนอลครอปครอปเล็กแมนครอปเล็กบูนมดอักทิวเตียนโอเคเรามวยเตียนให้ไปบุยไปปีนะไปบุยไปปีคือชนะเล็กปรามโอเคยังอีกซิปไปแรงฟาโซนเลือกไปมุ้ยไปปีชนะครบเล็กมากเล็กปรามเลยมดอักทิวโอเคมันแต่กีท่า roll interface ชนะท่อคือ access port trunk port native relay เล็กมากกล่าวมือหน่อย so interface trunk นอ relay เล็กมวยถึงอ้อ
chẳng cho tôi đô viết đa cao buồn đô chẳng may tới interface PO lệch mũi to lệch bàn nó đã rèn không đã bàn không tạm mượn để đã đẹp PO lệch mũi lệch ở lệch tí lệch buồn hơi đừng lệch bàn on on score không chẳng mũi mũi vậy lệch tí support trang native VLAN cao buồn mũi tiên lệch bàn lệch lệch bàn cho mình lệch buồn hơi tiết cứ lệch bàn อันนี้เล็กปรามเองเล็กปรามเลยปรามเดี๋ยวเราเวียคันนี้มาค้างแต่เราไม่สมัครเจ้าหน้าที่มาค้างที่เราเต้นแก่เจ้ามาแก่อันนี้ติดสันมาแก่เลยสี่เล็กมวยทันมั้งสี่เล็กมวยคือเบียนชนอเล็กบ้านเป็นเล็กปรามเล็กมวยอันหนึ่งเล็กส่วนเวทร้างเจ้าเบียนใบอันนี้เล็กมวยเล็กใบเล็กปรามเจ้ามาอินเทอร์เฟซดีโอเล็กมุ้ยพิทอดร้างเดทิวิแลนกามบุญโอเคเรามือมือทิศเล็กใบกามบุญเล็กนี่ให้เล็กปรามก็กามบุญได้จ้ะจังพิทอดร้างเดทิวิแลนอะไรนึกจะให้ยังไงเดี๋ยวจะอีเซย์น้องเกี่ยวออโต้เหมือนติดตามจังยืนโจลกับน้องอีเซอร์จะน้องหรือไม่จ่าเบียเดี๋ยวเราอันนี้เมียนหมานอันนี้เมียนหมานเมียนเจ้ามาพรมืออัดเตอร์จังอ๋อมาเพย์คอกเก้เพย์ดังใครจะน่าจะเพย์มาเพย์มีใครจะน่าอ๋อมาเพย์กระดาษจอมุ้ยโอเคอะไรกระดาษข้อที่ยืนเธอข้อตามปีจังเมียนปีใบหัวมุ้ยจะเป็นทีโอเลยปีปีทอดรังเนทิววีแลนด์กำบุญเพมุจิตเล็กใบรังเนทิวมุจิตเล็กมวยรังโซอินเทอร์เฟซรังกระบอกเนื้อกำบุญเอาให้อันนี้ก็กำบุญได้เหมือนเดิมโซอินเทอร์เฟซรังอ๋อกำบุญอ๋อนี่มันน้ำมูดอย่างที่จะใบจนฟืดดิมองที่อะไรอย่างเฟสทีโอเลยมุ้ยพิทอดรังในที่วิแลนกำบุญเหตุจังบุจิตคืออะไรกี้บุญบุจิตคือเลขของมุ้ยโอเคจังเอาให้โดยเฟสรังกำบุญเอาให้นะเคจังอีเซอร์ชนอลก็หายทรังก็หายที่ก็เทียดจับไว้ยังจังกร้อยคือ priority สวิตเล็กมุ้ยวีแลนด์เล็กดับ priority แบบนี้วีแลนด์เล็กเพย์ไอ priority แบบนี้สวิตเล็กปีวีแลนด์เล็กดับ priority แบบนี้สวิตเล็กแล้วตามตามเกมมันจะเราโจมสวิตเล็กมุ้ยซะสวิตเล็กมุ้ยเป็นปีวีแลนด์สวิตเล็กมุ้ยยังไรออที่ที่มาแต่สักกำไปเกิดทำนอลวีแลนอ่ะสเปนิทรีไปดับไรออที่ทำไมมาไหนกี้สเปนิทรีวีแลนเลยมันดอกไรออที่มาจำกับมันดาบโมโน่แต่สักกำผมอุ้ยปีผ่านอุ้ยที่เราคุปปี้รุ่นไอเนี่ยอันนี้คือวีแลนเลยใครไปไหนแปดมวยกาปีโอเคจังวิแลนด์ให้แปดมวยกาปีจังวิแลนด์จะสวิตเล็กมวยคือสเปนทรีรูดบริกคือวิแลนด์เล็กมันวิแลนด์เล็กดอปนะสเปนทรีวิแลนด์เล็กดอปคือจะรูดบริกจะทราบเยอะรายเอาที่ตัวจริงเนี่ยจะรูดโอเคเราสวิตเล็กปีมั้งสวิตเล็กปีคือฉลากนี่โอ้ยยำจะได้ยังก็ปีได้ไปได้ไปเจอเทมนอลดูโซ่ฮิสตอรี่นี่ก็ปีมาบัดไว้ก็ปีพาก็ปีพาเฮ้ยเจ้าอันนี้วีแลนด์เลยมาเพย์
ันนี้เป็นเลขตอบนี่รับสวิตช์ปีจังโจสวิตช์ปีได้มั้งไปเกิดเทมน่าดักชูมุกติดสิทธิ์นะฮะโจเดี๋ยวจะมาไทยมาทีนแล้วโจสวิตช์มาอันดอสวิตช์เล็กบอยสวิตช์บอยกันนิดชันแล้วยังกดปีมั้งดันดอกยังดันได้ไปมาโดยเด็กนี้อันนี้มันมาแก้ยังดีโฟลต์เลยพร้อมจะดีโฟลต์เลยจะเราจะคลายกี่จะรับทุกไปมั้งสเปนทรีโอเคยังรับพีสเปนทรีแล้วบอกยังรับพีสเปนทรีเนาะโซสเปนทรีอัดมาง่ายอัดมือพี่อ้อยทุยโมดอีกโซสเปนทรีบางยังไอ้กี้นอบางยังข้อหอยนะอันนี้คือ STP ธรรมดายังจองปลาราฟิสแปนทรีปลากระมันไอ้กี้ไปเกิดเทอมนอลแปนทรีมอดนี่ไอ้กี้ราฟิสแปนทรีโอเคฮัตแกบกีวิจิตยังสวิตช์นี่คือแกได้ทีนะไปเกิดเทอมนอลแปนทรีมอดราฟิสแปนทรีเฮ้ยเราเมื่อสวิตช์เนี่ยมอดไอ้กี้เราโซ่เมื่อสั่นโซ่spanning tree หมดอีกอัตราพี spanning tree มาเนี่ยคืออันนี้คือ spanning tree ธรรมดาโอเคจังจังแก้พี่คือไหม spanning tree หมดจังรับพี spanning tree โอเคหนึ่งทีนี้เป็นนี่ได้คืนยังได้มูลแฮนด์ไว้วันกี้เอาอยู่กับไปก็จีรับพี spanning tree ได้สารยึดไปคอนเวอร์ชันบิดเลื่อนให้จะขาดอันเบียนหมด listening อันเบียนหมด blocking มาเนี่ยโอเคเอาให้สัมผัสเยอะขนาดแน่เกินร้อยสำคัญเราเยอะไปยิงไฟเดี๋ยวไฟกับมันจะนำยำกบีพายฟองร้องมันเลือนเอาได้เลยบ้าสำคัญเยอะอ่ะไฟเป็นไงแต่สำคัญคือแจกกบีพายฟองมันเลือนไฟมุ้ยมุ้ยมันงี้นะไฟอย่างสวีมุ้ยมุ้ยเราไฟอิสเซอร์ฉันนอนแล้วไฟมันง่ายไปเลยตาย